오늘 소개할 제품은 호환 레고 아이디어스 21327 타이프라이터 타자기입니다. 부품 수는 2079피스이며 가격은 6만원대입니다. 초반에 반복 작업이 많으나 그렇게 지루하지는 않습니다. 긴 엑셀 사이사이에 부품 조립이 누락되지 않도록 설명서를 꼼꼼히 보며 조립해야 합니다. 중간에 하나라도 빠지면 수정하기가 상당히 힘들거든요. 버튼은 프린팅 브릭입니다. 스페이스바 아래쪽 브릭을 꽉 꽂아야 해요. 타이어가 타자기에 사용되다니 깜놀이네요. 천으로 된 검정 빨강 잉크 스풀 리본에 종이가 걸리니 손으로 잡아주고 레버를 돌려야 합니다. 뒤쪽에서 본 모습입니다. 기믹의 부드러운 작동을 중시하시는 분들은 구매하시면 아니 될 듯 하옵니다. 레고 그룹의 창시자 올레키르크 크리스티안센이 사용했던 구식 타자기를 본떠 제작된 타자기라고 합니다. 정말 기발한 아이디어네요. 재밌게 보셨나요? 아직 구독자가 아니신 분은 빨간색 구독 버튼 꼭 눌러주시기를 부탁드립니다. 더 좋은 영상으로 보답하겠습니다.